ফালা বাড়ি মারি। ফালা বাড়ি মারি। এখন হে দুষই করুক, অয়। আর গুণই করুক, যেসাদে করুক, গুণ না, তবে দুষ করলে ফালা বাড়ি মারি। অয়, ফালা বাড়ি মারি। ঠিক আছে না নি? অয়, অয়। এখন কু গাইল্লাউক আর মারুক আর ভিডিও কইরা ভাইরাল হোক, যেসাদেই হোক। ও সুজা মাত কইতা ফালা বাড়ি মারি। ফালা বাড়ি মারি। আসসালামু আলাইকুম। যারা বাউল ইকরামউদ্দিন পেজো আছইন, অবশ্য মানে ভালা আছইন এবং সুস্থ আছইন, আশাবাদী। নানারে লইয়া, নানায় ড্রাইভ কররা। তো নানা কিতা কইছলা কথাটা? না, কইছলাম যে নেস না বন্ধু চাইয়া যা, আমারে নে আর না নে দেখিয়া যা আমারে। দেখিয়া যা। ও, আর একটা অইলো যে ফালা বাড়ি মারি। ফালা বাড়ি মারি। এখন হে দুষই করুক, অয়। আর গুণই করুক, যেসাদে করুক, গুণ না, তবে দুষ করলে ফালা বাড়ি মারি। অয়, ফালা বাড়ি মারি। ঠিক আছে না নি? অয়, অয়। এখন কু গাইল্লাউক আর মারুক আর ভিডিও কইরা ভাইরাল হোক, যেসাদেই হোক। ও সুজা মাত কইতা ফালা বাড়ি মারি। ফালা বাড়ি মারি। আচ্ছা, আর এরপরে আরোটা আছে। জি। তাড়িয়া যার বনি। তাড়িয়া যার বনি। তাড়িয়া তুড়িয়া তো ফাউরিলিরা মাইনষে। যে ফাউরিলাইরা। অয়। ও দেখো, মানে, তাড়িয়ার অবস্থা দেখরায়নি। হ্যাঁ, যাই হোক, নানা আসলে খুব রসিক মানুষ। বাউল গান করইন। সর্বকথা অইলো যে আমরা নানারে নিয়া খুব একটা স্পেশাল একটা পর্ব করছি আমি, বাউলের বাড়ি অনুষ্ঠান। বাউলের বাড়ি অনুষ্ঠানটা, মনে করউক্কা, আমি 16 নাম্বার পর্ব নানারে নিয়া করছি। খুব শীঘ্রই আপনারা এই পর্বটা ইকরামউদ্দিন ইউটিউব চ্যানেলো পাইবা। আর মূল কথা অইলো, যারা বাউলের বাড়ি অনুষ্ঠানর লাগি মানে অপেক্ষাত আছলা, তো যার কারণে আমি বাউলের বাড়ি অনুষ্ঠানটা করতাম পারছি না। তো এখন মাত্র শুরু করলাম, আর ইনশাল্লাহ আমি ক্যামেরাও লইবার ব্যবস্থা করিয়ার ইনশাল্লাহ। আমার অর্ডার অই গেছে গি আল্লাহর রহমতে। তো ক্যামেরা রইলে আরো সুন্দরভাবে, সুন্দরভাবে ইয়ে করবা। নানা, কিছু কউক্কা আপনে একটু। আমি তো ড্রাইভিংও বেশি কিছু কওয়ার নাই, তো আপনারা হকলে আমরার এই চ্যানেলটা দেখার লাগি অপেক্ষা করউক্কা, আমরা নতুন নতুন কিছু জিনিস দিমু। জি। আমার একরামউদ্দিন আইছইন, আর আমিও যেহেতু তাইন কইরা আমি রসিক, চেষ্টা করবো আমার কাছে যা রস আছে, জি, হকলরে লইয়া শেয়ার করতাম। ফালা বাড়ি মারি। ইনশাআল্লাহ। জি। আচ্ছা। ড্রাইভিংও বেশি মাতা যার না। ওইখান রাইট। আর কথা অইছে যে অন্য সময় মাতবো, মাতো তুমি। জি। তো এখন আমার কথাটা অইছে যে অবশ্য আপনারা যারা ইটার লাগি অনেক মানষে কিন্তু ইটারে ভিউ করইন, বাট আপনারা জানইন যে ইটা আমার 10 নম্বর পর্ব পর্যন্ত ইটা হ্যাক অওয়ার পরে, YouTube channel hack অওয়ার পরে ইটা কাটা অই যায়। তো যার কারণে পর্বগুলা আমার গেছে আর নাই। তো নতুন পর্বগুলার লাগি সকলে ইটা অপেক্ষা করবা, কারণ ইখানো একটা শিল্পীরে তুলিয়া ধরা যায়, তার জীবন বৃত্তান্ত সব কিছু এবং হারানো দিনের ঐতিহ্য যেটা আছে, এই কথাগুলি আমি আমার চেষ্টা করি ইটা আনার। আর যারা বাংলাদেশ থাকি ইখানো বাউল শিল্পী অকল আছইন, তার জীবন বৃত্তান্ত, প্রত্যেকটা বাউল শিল্পীর জীবন বৃত্তান্ত ইটার মাঝে তুলিয়া ধরা অয়, যার কারণে আমি বাউলের বাড়ি অনুষ্ঠানটা মানে করছি এবং মানে করাত লাগছি। ইনশাল্লাহ আমার একটা প্ল্যান আছে যে আমি সর্বমোট 100 পর্ব করতাম। তো 100 পর্ব ইটা আমি ওদেশো থাকা সত্ত্বেও পূরণ হউক আর বাংলাদেশো গিয়াও শিল্পীরার লগে পূরণ হউক, আমি চেষ্টা করমু ইখানোর মাঝে সব শিল্পীরারে তুলিয়া ধরবার লাগি। অবশ্য আমরার লগে থাকবা ইনশাল্লাহ, আমার লাগি দোয়া করবা, আপনারার লাগি দোয়া রইলো। আর নানা তো বুঝরাও, নানা তো আর আছইনউ। নানা ইতিমধ্যে ঘোষণা দিছইন যে ইনশাল্লাহ আমারে লইয়া তাইন কয়েকটা প্রোগ্রাম করবা এবং টেলিভিশনো প্রোগ্রাম করবা।